그 코골이로 20년 동안 고생하셨는데요. 이제 코골이가 크게 두 가지 문제점이 있습니다. 한 가지는 가족분들이 힘들어하신다는 건데요. 단순히 이제 뭐 코를 많이 골아서 시끄럽다고 힘들어하시는 게 아니라 이제 코골이를 하다 보면 수면 무호흡증이 오는데 가족분들이 굉장히 불안해하시는 경우가 있으세요. 배우자가 갑자기 숨을 쉬다가 숨을 멈춰버리니까 배우자분께서 굉장히 불안해하면서 잠을 못 이루시는 경우가 있습니다. 그런 경우가 한 가지 있고, 두 번째는 이제 본인의 건강하고 관계되는 경우인데요. 이제 그 코골이라는 거는 호흡하고 관계가 돼 있거든요. 이제 낮에도 호흡을 쉬고 밤에도 호흡을 쉬는데 밤에 뭔가 호흡이 원활치 못할 때 이제 코골이가 생기게 됩니다. 그래서 이제 이런 코골이를 치료를 해야 되는데 우리가 이제 뭐 물과 음식 같은 경우는 며칠 안 먹어도 상관없지만은 산소는 단 몇 분만 들이마시지 않아도 산소 공급이 어려워지면은 몸이 이제 버티기 힘든 것처럼 가랑비에 옷 젖는다는 말이 있죠. 밤에 이제 코골이 때문에 수면 무호흡증 때문에 산소 공급이 원활치 않으시면은 그만큼 뭐 어떤 저산소증이라든가 뇌혈관 질환, 뭐 심혈관 질환 같은 증상들이 생기실 수 있으니까 코골이는 꼭 치료하셨으면 좋겠고요. 환자분들 증상을 보니까 일단은 조금 체중이 있으실 것 같아요. 체중이 있으신 경우에는 일단은 코골이의 원인 중에 하나가 기도가 좁아지는 경우가 있습니다. 체중이 증가하면은 기도가 좁아져서 호흡하기가 힘들어지는 경우가 있으니까 체중 감소를 한번 생각을 해보시는 게 좋으시고요. 두 번째는 이제 코골이 원인 중 두 번째는 목 근육이, 기도 근육이 늘어지는 경우가 있어요. 그런 경우는 기도 근육을 좀 강화시켜주는 어떤 생활 패턴을 가지시면 좋으세요. 대표적인 게 운동이 있습니다. 어떤 등산이나 마라톤 이런 운동이 좋고요. 두 번째로 어떤 그 발성을 할 수 있는 노래 같은 걸 많이 하시면 좋으세요. 세 번째로 이제 악기 같은 게 도움이 되시는데요. 2017년도에 이그 노벨상이라고 노벨상 아류 이제 풍자하는 어떤 시상식에서 노벨 평화상을 받은 게 코골이 스웨덴 연구팀에서 코골이를 줄이는데 어떤 호주의 전통 악기가 굉장히 효과가 있다. 이걸로 이제 노벨 평화상을 받았어요. 그런 것처럼 악기도 코골이에 굉장한 도움이 되니까 이런 생활 습관도 한번 좀 고려를 해보시고요. 그다음에 컨디션 관리도 굉장히 중요하니까 코골이 관련해서 한번 좀 고민해 보셨으면 좋겠습니다. 네, 환자분 안녕하세요. 예, 안녕하십니까. 예, 제가 좀 몇 가지만 여쭤보고 그다음에 좀 자세하게 설명을 드릴게요. 목소리에 기운이 없으신 것 같은데 제가 예, 예. 좀 잘 설명해 드리겠습니다. 일단은 키랑 몸무게가 어떻게 되세요? 몸무게 대가이고 60kg에 키가 1m 58 정도 됩니다. 아, 58 정도 되시고요. 네. 얼굴은 약간 검은 편이십니까? 아니면 좀 하얀 편이십니까? 검은 편입니다. 검으신 편이시고요. 그 역류성 식도염 이런 증상을 앓으신 지는 얼마나 되셨어요? 1년 넘었습니다. 1년 넘으셨고요. 뭐 네. 내시경 검사 같은 거 좀 해보셨나요? 예, 안동 병원에 가가지고 역류성 식도염이란 판정을 받아가지고 계속 거기에 약을 복용하고 있습니다. 네, 내시경 검사 하셔서 이제 역류성 식도염이라는 얘기 들으시고 이제 네. 양약 처방만 쭉 받으신 거죠? 예, 예. 예. 그다음에 특별히 음식물 같은 거, 뭐 음주를 좀 자주 하신다거나 아니면 좀 뭐 그런 게 있으신가요? 예, 술, 담배, 뭐, 제가 건축업을 하다 보니까 예. 술이라든가 담배라든가 이런 것을 좀 하고 있습니다. 그럼 뭐 하지 말라는데도 또 네네. 뭐 그것을 또 직업이 그렇다 보니까 좀 하고 있습니다. 쉽지는 않죠. 예, 예. 그다음에 이제 불편하신 증상이 새벽에 누우실 때 목이 화끈거리고 아프시다고 하셨는데 그거 말고 평소에도 뭐 가슴이 답답하다든가 가슴이 뻐근하다, 뭐 화끈거린다 이런 증상들이 있으신가요? 그런 거는 별로 다른 거는 크게 느끼지는 것은 잘 모르겠습니다. 특별히 없으시고요. 기침은 예. 어떠세요? 예? 기침, 콜록콜록 기침 같은 거 좀 하십니까? 기침도 잘 하지 않는 편입니다. 그런데 얼마 전까지는 네. 그냥 뭐 목이 세복으로라든가 이럴 때 막 아프고 막 불붙이는 것처럼 막 견디지를 못하고 이럴 때가 있다가 요즘은 네. 좀 뭐 기침을 한다든가 뭐 좀 이래 돌아 누운다든가 뭐 이래도 목 자체가 막 아프고 우리하고 네.
이랬습니다. 네, 제가 이제 잘 설명을 드릴게요. 일단은 말씀하시는 증상이 목이 화끈거리고 아프신데 새벽에 누우실 때 심해진다고 하시잖아요. 근데 네. 역류성 식도염 증상이 거의 맞는 것 같고요. 역류성 식도염이라는 게 위산이 역류해가지고 식도에 염증을 일으키는 건데 이게 이제 염증을 일으키다 보니까 목에까지 염증을 일으켜서 목이 지금 계속 불편하신 증상 같고요. 그 다음에 목이 화끈거리시고 아프다는 건 보통 이제 염증이 있을 때 나오는 표현이에요. 그래서 이제 염증이 좀 심해지시니까 목이 불편하셔가지고 하시는데 이거 좋아지실 수 있으시거든요. 치료 잘하면 좋아지실 수 있는데 좀 전제 조건이 있어요. 일단 첫 번째는 어쩔 수 없이 치료 기간만이라도 음식물 조절을 조금 하시는 게 좋아요. 다른 거 말고 음주라도요. 이제 위장이라는 게 어차피 음식물에 직접 맞닿는 곳이기 때문에 음식물 조절이 제일 좀 중요하고요. 3개월 정도만 음식물 좀 조절을 잘 하셔도 저절로 좋아지는 경우도 있습니다. 그 다음에 이제 양약이 어떤 작용을 하냐면요. 위산을 역류시키는 거를 제산제, 이렇게 소다같이 중화시키는 작용을 하나를 하고요. 그 다음에 소화제 역할을 하고요. 그 다음에 위산 분비 자체를 없애주는 역할을 하는데 이제 그걸 드셨는데 나으시면 참 다행인데 안 나으셨다고 하면은 한방 치료를 한번 고민을 해보세요. 이제 한방 치료는 어떻게 접근을 하냐면요. 위장 자체를 좋아지게 하는 데 목적을 둡니다. 그래서 위장 자체를 좋아지게 해서 위산이 역류하는 상황을 없애줘서 이 위산 자체 때문에 생기는 염증을 없애는 데 목표가 되거든요. 그래서 이제 마르신 타입에다가 검으신 타입이시고 그다음에 음식물 같은 거 약간 좀 조절 못 하시는 타입이신데 보통 한약 치료 하시면은 한 달 정도 안에 많이 좋아지세요. 그래서 가까운 한의원에서 한번 상의 받아보시고 꼭 한번 치료 받아보시길 한번 좀 기원하겠습니다. 이제 침을 놔도 되고 뜸을 떠도 됩니다. 이제 삼리만평이라는 얘기가 있습니다. 족삼리라는 혈자리는 처음에 이제 한의학에서 가장 기본이 되는 혈자리이기도 하고 가장 중요한 혈자리이기도 해요. 이제 삼리만평이란 말이 있는데 족삼리라는 혈자리가 가장 대표적인 장수 혈자리 중에 한 가지입니다. 그 일본에서 만평이라는 가문에 족삼리를 매일 뜸을 뜨는 집안이 있습니다. 그 집안이 3대에 걸쳐서 100세 이상 사는 사람들이 6명 이상 나왔다 그래서 삼리만평이라는 얘기가 있는데 이 족삼리라는 자리를 잘 잡아서 뜸을 뜨거나 아니면 침자극을 하면은 굉장히 효과가 좋고요. 그 다음에 아까 소화기 얘기가 나와서 이제 고속버스에서 배 아프실 때 가끔 있으시잖아요. 그럴 때 족삼리를 떠올리시면 굉장히 좋으세요. 합곡이나 족삼리 이런 거. 화장실에 가야 되는데 참아야 될 때 이럴 때 이제 족삼리 혈자리를 자극을 해주시면은 조금 진정하실 수 있으십니다. 이제 현대인들에게 두통은 이제 뗄래야 뗄 수가 없는데요. 왜냐하면은 스트레스를 너무 많이 받으니까요. 근데 이제 현대인들의 두통 중에서 많이 생기는 두통들이 있습니다. 최근 들어서 더 많이 생기시는 것 같은데 일단은 크게 두 가지를 제가 말씀드리고 싶어요. 한 가지는 근긴장성 두통인데요. 이제 목 뒤가 뻣뻣하고 아파서 생기는 증상이 시작입니다. 그래서 이제 보통 사람 머리는 6에서 9kg 정도 되는데 귀에서부터 어깨까지 일자 라인이 됐을 때 목에서 이제 어깨까지 받는 근육이 하중을 받는데 일자목이나 거북목이 되면 2배 하중을 받습니다. 그러면 12kg의 머리 무게를 목하고 어깨가 다 받아야 되기 때문에 목하고 어깨 근육이 굉장히 긴장되는 경우가 많습니다. 우리가 앞으로 나란히 한 10분, 5분은 할 수 있어도 24시간 하면 팔 떨어지는 것처럼 항상 저 자세를 하면은 목하고 어깨 근육이 긴장이 돼서 추가적으로 이제 두통이 오게 되는데요. 눈이 빠질 것 같다든지 아니면은 모자를 쓴 것 같이 좀 쪼인 듯한 느낌이 든다든지 목 뒤가 뻣뻣해진다든지 이런 것들이 이제 근긴장성 두통인데요. 현대인들이 컴퓨터를 너무 많이 하고 그 다음에 스마트폰을 특히나 많이 하시다 보니까 중간에 이제 이런 증상들이 많이 생기세요. 그래서 이제 한의원에서 침 치료 한 2, 3주 하시면은 많이 좋아지시고요. 평소에 스트레칭이나 아니면은 어떤 일자목 교정 운동 같은 거 하시면 좋으실 것 같고요. 두 번째는 이제 담음 두통이라고 있습니다. 이 담음 두통은 이제 양방 검사상에서는 잘 안 나오는 두통이에요. 하지만 한방 개념에서는 굉장히 치료가 잘 되고 효과적인 치료를 할 수 있는 두통인데요. 한의학에서는 담음이라는 개념이 있습니다. 인체 대사내에 뭔가 부적절한 노폐물이 생기는 게 담음인데 이 담음이 두통을 유발하는 경우가 있어요. 그래서 이제 대표적으로 눈을 뜨기가 힘들고 어지럽고 머리가 아파서 참을 수가 없고 편두통 증상이 오고 이런 증상들이 있는데 이것 때문에 굉장히 힘들어하시는 분들이 많으세요. 근데 그런 경우에 한번 한의원에서 상담을 받아보시면 좋으실 것 같습니다.